น้องสาวบ่กล้ากินเนาะ ย้าน ขั่วดักแด้สดๆ เลยเนาะ โอ้ ข้าวซี้นหมูของเฮา โอ้ เป็นตากินแฮงนะคะ ทอดไปเรื่อยๆ เนาะ ทอดไปให้มันเหลืองเนาะ จักหน่อยหนึ่ง เฮาจึงสิพอเนาะ กราบสบายดีเนาะ เอฟซีเบิดสุขุสุคน มื้อนี้กะมาพบมาพ้อกับน้องทง เอ้า มื้อนี้กะ ตอนนี้กะค่ำๆ แล้วเนาะ สิพามาทอดซี้นเนาะ น้องสาวเพิ่นไปเอาใบขี้หูดมาทอดซี้น พ่อแม่พี่น้องเอ้ย เดี๋ยวรอรับชมกันเนาะ โดย ไปกันเลยเนาะ พอดีเฮาไปตลาดมาซื้อหยังเกาะ หนอนหยังเลยบ่ฮู้ บ่ฮู้แล้ว ข้อยบ่เคยกินเนาะ เจ้าบ่เคยกิน ข้อยนึกว่ามันสุกแน่นะ ข้อยซื้อมาแบบว่าลองหยำมึงมันยังดิบอยู่ หึ ดักแด้ อีแม่วะ หนอนสิ ดักแด้ ดักแด้ เฮาขะโลนให้มันเข้าเนื้อเข้าหนังก่อนเนาะ จักดักแด้อีหยังเนาะ คล้ายๆ คือหนอน 10,000 กีบได้เฮา แม่น เพิ่นยุบให้หน่อยหนึ่งเพิ่ม อ้ายโทรไปเอาน้ำมันมา ที่จริงก็ถ้วยน้อยๆ น่ะ นะ ตอนนี้กำลังขั่ว ขั่วหนอน เออ บ่แม่น ดักแด้ แด้ ใส่หัวสีไคแล้วก็ใส่ใบขี้หูดเนาะ ดักแด้อีหยังบ่ฮู้เนาะ เอ้ย ก็เขาเอิ้นดักแด้ ชื่อดักแด้อีหยังล่ะ ก็ดักแด้อยู่ จะมันเป็นโตอีหยังแหละ อ้าว ก็โตดักแด้ จะสิว่าโตอีหยัง บ่เข้าใจข้อยเว้าอันนี้ เจ้าหมายความว่ามันโตอีหยังน่ะ เออ เอา ก็ดักแด้ แล้วก็เนาะ เอา ฮู้อยู่ ชื่อดักแด้ มันสิเป็นโตอีหยังบาดนี้ ตายแล้วบาดนี้ อันโตมันเป็นน่ะ มันโตอีหยัง มันเป็นดักแด้เนี่ย แต่บ่ฮู้ ข้อยบ่ฮู้เนาะ ถามข้อยก็ ใส่เกลือเป็นนัวเนาะ ใส่หลายๆ เนาะ ผู้พาผู้นอนเรียบร้อยแล้วเนาะ สูดออกไปเด้อ อย่าน้ำมันพุ่งใส่ 10,000 กีบ อ้ายโทงเพิ่นอยาก อ้ายก็เลยซื้อให้เพิ่น ข้อยบ่ ตอนแรกว่าสิสุกได้ จกมากินคำเดียวแบบว่าดิบเนาะ ยำเนี่ยของเดินพุ่งใส่ ที่จริงเขาขั่วผมนะ บางคนเขาขั่วขาย อยู่บ้านธาตุเขาขั่วขาย แต่ว่าสิเค็ม แต่เราเขาจะเกลือปลา ย่างลงไป ขั่วดักแด้แล้ว เฮาก็สิทอดซี้นหมูเนาะ เฮาลงตลาดนัด ทุกวันพุธมันมีตลาดนัด ใส่ตะไคร้นำเนาะ ใส่ใบขี้หูด ตะไคร้ เฮาเฮ็ดไฟค่อยๆ เฮาเฮ็ดไฟแฮง ดักแด้แบบจักบ้งอีหยังเนาะ เฮาบ่ฮู้ว่าดักแด้บ้งอีหยัง อ้ายโทงเดี๋ยวมันสุกนะตอนแรกๆ นะ ตอนแรกๆ คิดว่ามันสุกแต่มันมีจิหลีดพร้อมเพิ่นขายนะ ข้อยมักกินจิหลีด ตลาดใหญ่บัดโตเป็นๆ ก็มีเลยติเลย ใส่หัวสิงไคเนาะ ให้มันกลิ่นหอมๆ โลด เป็นสีสัน ก็บขี้เนาะ คั่วดักแด้ครั้งแรก คั่วเอง โอ้ กำลังคั่วเนาะ กับซี้นพร้อม กับมันดักแด้นี่พร้อม เฮาซื้อมาแต่ตลาด แม่นแล้ว ตลาดนี่มันเป็นบางช่วงเนาะ มันบ่ได้เปิดตลอด ทุกๆวันพุธ เดี๋ยวสิทับถ่านใช่ปะ เตาก็ใส่ไปโดนเลย เทเลย เป็นเทเลย เตาอยู่ในเฮือนก็เพไปเลยเนาะ ใส่ไปโดนเลย เป็นปีแล้ว ปีปลายแล้วเตา ต้องคุ้มเติมเนาะ คั่วดักแด้เนาะ ดักแด้นี่ก็คั่วแป๊บเดียวก็สุกแล้วนี่ ทานแหมก็จะหน่อยหนึ่งเนาะ เอาแบบให้มันกรอบๆ ก่อน แม่น โอ้ ตอนนี้ก็เสียงหม้อโพดบังแฮงเนาะ เพราะว่าเฮาทนถ่านใส่บ่กิน แล้วมันอยากลุกเนาะ คั่วดักแด้ครั้งแรกเนาะ ให้ทงกิน ทางสาวบ่กล้ากินเนาะ ย้าน อ๋อ คั่วดักแด้สดๆ เลยเนาะ โอ้ คั่วให้มันแหมจักหน่อยหนึ่งเนาะค่ะ ให้มันแหมจักหน่อยหนึ่ง เฮาก็กะลนตลอดเนาะ เพราะว่าย้านไฟไหม้หม้อ โอ้ ตอนนี้คือกลิ่นหอมแล้วเนาะ ทุกโตเนาะ ตัวเนี่ย สุกแล้วเนาะ ดักแด้ คล้ายๆ คือหนอน ไข่เราเด้ ของแซ่บซ้ำ แต่ก็บ่ได้กินเนาะ ของแซ่บมีแต่ข้อยได้กิน เรียบร้อยเนาะ บาด ลองชิมดู เป็นหนึ่งมันฮ้อน ใช่ปะ ครับ นะ เป็นจั่งใด๋ลูก เอ้า คือยังค้างกันอีกอยู่ รสชาติเป็นจั่งใด๋คะ แซ่บ ขออีกอันหนึ่ง อ๋อ โถ ขออีกอันหนึ่งเป็นไง ใช่ เอาสิตักใส่เลยเนาะ ซื้อเอาถ้วยเดียวนะ 10,000 ซื้ออยู่ตลาดนัดเนาะ กินกับข้าวบ่ไอ้โถ เดี๋ยว เออ กินกับข้าวก็ได้ แต่ล้างหม้ออีกบ่นี่ แม่น ล้างหม้อทอดอันนั้นต่อ อ๋อ เรียบร้อยเนาะ ทอดดักแด้ เฮาสิไปล้างหม้อแล้วเฮาก็สิมาอันนั้นเนาะ กินต่อ มาทอดหมูบัดนี้ อ่ะ จัดไว้ ใส่น้ำมันแล้วบัดนี้เนาะ คั่วหมูบัดนี้ ทอดหมู คั่วหมู ทอดหมู โดย เป็นจั่งใด๋ รสชาติแซ่บแฮงบ่ แซ่บอยู่ บ่แม่นคั่วหมูเด้ ดักแด้เมื่อกี้นี้ ถ่ายหม้อพดแป๊บหนึ่งเนาะ นี่ ไฟก็ลุกอะ นี่เลย ทงซี้นหมูของเฮา ซี้นหมูซื้อมาเนาะ 50,000 ลงตลาดได้แต่ดักแด้กับหมูเนาะ ทอดเบิดนี่บ่ บ่ ทอดเอาประมาณน้ำจิ้มนี่แหละ บ่กินเบิดเลย กะเอาทำกะ เพราะว่าดักแด้ก็มีอยู่เด้ กินดักแด้กับข้าวแล้วเนาะ ตอนนี้ คือในท้องย่านน้ำมันคงกับ ตอนนี้กำลังพากันมัดเบ็ดอยู่ มัดเบ็ดเนี่ย ช่วงนี้เฮาบ่ได้ถ่ายคลิปยาวปานใดเนาะ 15 นาทีเฮาถ่ายคลิป บ่ค่อยยาวปานใด ประมาณนี้เนาะ โอเค พอละ เฮ็ดกินตอนค่ำเนาะ ขอกินเลย เซฟหยุดกิน ป้าเธอเสียงพอเอง ดังเป็นดัง พอแล้วบ่ หรือใส่อีก ใส่อีกก่อน พอ กินคนละตอนสองตอนก็อิ่มแล้วเนาะ แม่น จะทอดปะไว้แป๊บนึงเนาะ เดี๋ยวเอาชิ้นเข้าอันนี้เลยจ้ะ มันกะกล้วยน้องก็ให้แม่อาบน้ำนี่จ้ะ ป้าเธอผักให้น่ะ แต่ว่าเค็มจ้ะ ทอดหมู ทอดให้มันเหลืองๆ เนาะ ทอดชิ้นหมูมันมีถั่วดักแด้ แล้วก็ทอดชิ้นหมูเนาะ เมนูของเรามีแต่ทอดกับทอด มีแต่เมนูทอด เห็นไหม ทอดโดนเติบ ปานนั้นสิเฮ็ดให้มันเหลืองๆ จักหน่อยหนึ่ง ผักบ่เลย อยู่ใกล้ก็หอมเลย แม่น อาจสิบ่เห็นเฮาปานใดเนาะ แม่น มันค่อนข้างอยากมืดเลย ค่อยสบายดีแล้วยังน่ะ เอาสบายดีอีกครั้งเด้อ มื้อนี้เฮาก็มาเฮ็ดกินเนาะ หมายโทรถ่ายให้มาเลยเขา มันเอา โอ้ หมูของเฮาก็เริ่มสุกแล้วเนาะ เบิ่งเลยค่ะ สีสัน เด็ดกิน มันก็อยากโขกหน่อยเด้อเนาะ บ่อนเฮาดังไฟเนาะ ทอดซี้นหมูก็สิประมาณนี้เนาะ ทอดให้มันเหลืองๆ จักหน่อย ทางแม่เพิ่นเขาอาบน้ำเนาะ พ่อเพิ่นก็ไปหาใส่เบ็ดใส่อีหยังเนาะ มาก็เฮ็ดเวียกเฮือนเวียกซานใส่ทางแม่เพิ่นเนาะ สีสันทอดหมูเฮาเป็นจั่งใดเด้เนาะ น่ากินบ่เนาะ ทอดซี้นหมูของเฮา โอ้ ดู เป็นตากินแฮงนะคะ ทอดไปเรื่อยๆ เนาะ ทอดไปให้มันเหลืองเนาะ จักหน่อยหนึ่ง เฮาจึงสิพอเนาะ ป๊าโธ่ สีสันหน้าตาเป็นตาแซ่บนี่เนาะ หอมๆ เนาะ พากันเฮ็ดกิน เคี่ยวไปให้มันสุกอีกจักหน่อยหนึ่งเนาะ เฮาจึงสิพอเนาะ ให้มันสุกจักหน่อย น้องภูผาเพิ่นก็นอนแล้วเนาะ เปลี่ยนกันไป น้องภูผาเปลี่ยนกันไปอาบน้ำเนาะ มันเด็กเลี้ยงเลยนี่นะ มัดที่นี่ หน้าตาของเฮาเนาะ เออ มันเด็กอันนี้ เป็นตาแซ่บแฮงเนาะ เฮ็ดอันนี้ เหลืองคักเลยเนาะ คักบ่ น่ากินขนาด เอามาเบิ่งใกล้ๆ เลย เอา ปรุงปลา สุกแล้ว สุกเป็นที่เรียบร้อยเนาะ ทางองศาให้มันเหลืองๆ นี่เนาะ ให้มันเหลืองๆ จักหน่อยหนึ่ง ป๊าโธ่ เป็นตากินแฮงเนาะ มา เฮาก็สิเสิร์ฟใส่ถ้วยเลย เป็นตาแซ่บบ่เนาะ เป็นตาแซ่บขนาด แซ่บบ่ละแดดนะ ชิมเลยนะ แซ่บ ของหมักเลยเนาะ นี่ด้วยเนาะ ให้มันเย็นหน่อยทง ทางพ่อเพิ่นก็ไปซื้อเนาะ เรียบร้อยนี่เลย โถ โดยอำ ทางน้องสาก็เฮ็ดกินเป็นที่เรียบร้อยเนาะ ทางน้องสาก็สิได้จบคลิปไว้เพียงเท่านี้ คือพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสุขุสุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุขุสุคน ทางน้องสาสิขอตัวลาเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย